హలో ఫ్రెండ్స్, వెల్కమ్ టు ఇంగ్రాలిట్. ఈ క్లాస్లో మనం ఏపీ న్యూ సిలబస్ అయినటువంటి 6th క్లాస్ ఇంగ్లీష్ టెక్స్ట్ బుక్లోని సప్లిమెంటరీ రీడర్లోని ఫస్ట్ లెసన్ డిస్కస్ చేసుకుందాం. ద ఫస్ట్ లెసన్ ఇన్ ద 6th క్లాస్ సప్లిమెంటరీ రీడర్ టైటిల్ ఈస్ ఏ టేల్ ఆఫ్ టూ బర్డ్స్. అంటే రెండు బర్డ్స్కి సంబంధించినటువంటి ఒక స్టోరీ అన్నమాట ఇది. సో దీని గురించి మనం ఇప్పుడు స్టార్ట్ చేద్దాము. ఇది చాలా మంచి స్టోరీ, చాలా చక్కగా ఉంటుంది, ఇంట్రెస్టింగ్గా కూడా ఉంటుంది. కాబట్టి మీరు చక్కగా వినండి, ఓకేనా? రైట్. దేర్ వన్స్ లివ్డ్ ఏ బర్డ్ అండ్ హర్ 2 న్యూ బోర్న్ బేబీస్ ఇన్ ఏ ఫారెస్ట్. సో అనగనగనగా ఒక పెద్ద అడవి ఉండేదన్నమాట. వన్స్ దేర్ వాజ్ ఏ గ్రేట్ ఫారెస్ట్. ఆ ఫారెస్ట్లో ఒక బర్డ్ నివసిస్తూ ఉండేది. వన్స్ దేర్ లివ్డ్ ఏ బర్డ్. ఇది ఒక పెద్ద బర్డ్ అనమాట, అంటే మదర్ బర్డ్. ఈ మదర్ బర్డ్కి ఒక 2 న్యూ బోర్న్ బేబీస్ అనేటువంటివి ఉన్నాయి. అంటే 2 స్మాల్ బర్డ్స్ అనేటువంటివి దీని పిల్లలు అనమాట. అంటే వన్స్ ఏ మదర్ బర్డ్ వాజ్ లివింగ్ ఇన్ ఏ ఫారెస్ట్ అండ్ ఇట్ హ్యాడ్ 2 న్యూ బోర్న్ బేబీస్. దానికి వచ్చేసి 2 చిన్న పక్షులు పిల్లలుగా ఉండేటివి. దే హ్యాడ్ ఏ నెస్ట్. వాటికి ఒక గూడుంది. నెస్ట్ అంటే గూడు, ఓకేనా? అవి నివసించేటువంటి ఆ గూడు అనేటువంటిది ఎక్కడుందని తెలుసా? ఇట్ ఈజ్ ఇన్ ఏ టాల్ షేడీ ట్రీ. ఒక పెద్ద నీడనిచ్చేటువంటి ఆ చెట్టు పైన ఒక గూడు కట్టుకొని ఆ గూడులో ఈ మదర్ బర్డ్ ఇంకా దాని యొక్క 2 స్మాల్ బర్డ్స్ నివసిస్తూ ఉన్నాయి. అండ్ దేర్ ద మదర్ బర్డ్ టుక్ కేర్ ఆఫ్ హర్ లిటిల్ వన్స్ డే అండ్ నైట్. సో మదర్ బర్డ్ ఆ పిల్లల్ని, అంటే ఆ 2 న్యూ బోర్న్ బేబీస్ అయినటువంటి ఆ పిల్లల్ని రాత్రి పగలు చాలా జాగ్రత్తగా కాపాడుకుంటూ ఉందన్నమాట, ఓకేనా? సో ఇప్పుడు మీకు ఫస్ట్ పారాగ్రాఫ్లో ఏమర్థమైంది? వన్స్ దేర్ వాజ్ ఏ మదర్ బర్డ్ అండ్ ఇట్ హ్యాడ్ 2 న్యూ బోర్న్ బేబీస్ అండ్ దే వర్ లివింగ్ ఇన్ ఏ ఫారెస్ట్. దే హ్యాడ్ ఏ నెస్ట్ ఆన్ ఏ టాల్ ట్రీ అండ్ ద మదర్ బర్డ్ used to take care of, or the mother bird was taking care of the little ones డే అండ్ నైట్ అనేది మనకు అర్థమైంది కదా. సో తర్వాత ఏం జరిగింది? అవన్నీ హ్యాపీగానే ఉన్నాయి కదా, కానీ ఎప్పుడు కూడా మనం అనుకున్నట్లు హ్యాపీగానే లైఫ్ అనేది ఉండదు. సో ఇక్కడ కూడా అదే జరిగింది. వన్ డే దెర్ వాజ్ ఏ బిగ్ స్టార్మ్. ఒకరోజు ఏం జరిగింది అంటే ఒక పెద్ద స్టార్మ్ వచ్చేసింది. స్టార్మ్ అంటే ఏంటో తెలుసా? పెద్ద గాలి, వాన, ఉరుములు, మెరుపులు, అబ్బా! చాలా పెద్ద గాలివాన అనమాట. దాన్ని మనము స్టార్మ్ అనేసి అంటాము. అంటే ఒక తుఫాన్ లాగా వచ్చేసిందనమాట. దెర్ వాజ్ థండర్, లైట్నింగ్ అండ్ రెయిన్. అంటే ఉరుములు, మెరుపులు, వర్షం హెవీగా వస్తున్నాయన్నమాట. అండ్ ద విండ్ బ్లూ డౌన్ మెనీ ట్రీస్. ఇంకా గాలి పెద్దగా వీస్తూ ఉంది. ఎంత పెద్దగా వీస్తుంది అంటే చాలా చెట్లు పడిపోయాయన్నమాట. అంత పెద్దగా గాలి అనేది వీస్తూ ఉంది. ద టాల్ ట్రీ ఇన్ విచ్ ద బర్డ్స్ లివ్డ్ ఆల్సో కేమ్ డౌన్. ఏదైతే పెద్ద ట్రీ పైన ఈ 3 బర్డ్స్ నివసిస్తున్నాయి కదా, మదర్ బర్డ్ ఇంకా వచ్చేసి దాని పిల్లలు 2 ఉన్నాయి కదా. సో అవి 2 ఎక్కడైతే నివసిస్తున్నాయో ఆ ట్రీ కూడా పడిపోయింది. ఆ తుఫాన్లో, ఆ పెద్ద గాలికి, వర్షానికి ఆ చెట్టు కూడా పడిపోయింది. ఏ బిగ్ హెవీ బ్రాంచ్ హిట్ ద నెస్ట్ అండ్ కిల్డ్ ద బర్డ్. ఒక పెద్ద బలంగా హెవీగా ఉన్నటువంటి ఒక బ్రాంచ్ అంటే చెట్టు కొమ్మ ఆ నెస్ట్, వాళ్ళు ఉంటున్నటువంటి నెస్ట్ ఏదైతే ఉందో గూడుని, దాన్ని అది హిట్ చేసి ఆ దెబ్బకి ఆ మదర్ బర్డ్ చనిపోయింది. ఆ తుఫాన్లో ఒక పెద్ద బ్రాంచ్ వచ్చి ఆ నెస్ట్ని హిట్ చేయడం వల్ల మదర్ బర్డ్ వచ్చేసి చనిపోయిందనమాట. ఫార్చునేట్లీ ఫర్ ద బేబీ బర్డ్స్ ద స్ట్రాంగ్ విండ్ బ్లూ దెమ్ అవే టు ద అదర్ సైడ్ ఆఫ్ ద ఫారెస్ట్. సో ఇక్కడ ఒక అదృష్టకరమైనటువంటి సంఘటన ఏంటి అంటే
మదర్ బర్డ్ మాత్రం చనిపోయింది. దట్ ఈస్ అన్‌లక్కీ థింగ్. దేర్ ఈస్ నో డౌట్ ఇన్ దట్. దట్ ఈస్ వెరీ అన్‌ఫార్చునేట్. కానీ ఇక్కడ చెడులో గూడా మంచి అంటారు చూసారా? అలాగా ఇక్కడ జరిగినటువంటి ఒక మంచి సంఘటన ఏంటి అంటే, ఈ బేబీ బర్డ్స్ ఏవైతే ఉన్నాయో అవి మాత్రం చనిపోలేదు. అవి గాలికి దూరంగా కొట్టుకుపోబడ్డాయన్నమాట. ఓకేనా? సో, ద స్ట్రాంగ్ విండ్ బ్లూ దెమ్ అవే టు ద అదర్ సైడ్ ఆఫ్ ద ఫారెస్ట్. ఆ గాలికి ఆ చిన్న బర్డ్స్ ఏవైతే ఉన్నాయో అవి దూరంగా విసిరివేయబడ్డాయి. చూసారా ఇక్కడ? ఈ పిక్చర్ చూడండి మీరు. సో, ఒక బర్డ్ ఏమో ఇట్ట పడిపోయింది. ఇంకొక బర్డ్ ఏమో ఇటు సైడ్ పడిపోయింది. సో, 2 బర్డ్స్ గాలికి అలా దూరంగా నెట్టివేయబడ్డాయన్నమాట. ఒకటేమో ఒక సైడ్ పడింది. ఇంకొకటేమో ఇంకొక సైడ్ పడింది. రైట్. అంటే దూరంగా డిఫరెంట్ ప్లేస్‌లో పడిపోయాయి అనేసి మనం అర్థం చేసుకోవాలి. వన్ ఆఫ్ దెమ్ కేమ్ డౌన్ నియర్ ఎ కేవ్ వేర్ గ్యాంగ్ ఆఫ్ రాబర్స్ లివ్డ్. ఒక బర్డ్ వచ్చేసి ఆ 2 బర్డ్స్‌లో ఒక బర్డ్ వచ్చేసి ఎక్కడ ల్యాండ్ అయింది అంటే, ఒక పెద్ద కేవ్ ఉందనమాట. ఆ కేవ్ దగ్గర పడిపోయిందది. ఇక్కడ కేవ్ దగ్గర పడిపోయింది. చూసారు కదా! ఇక్కడ కేవ్ ఉంది కదా! సో, దిస్ ఈస్ ద కేవ్ అనమాట. ఈ కేవ్ దగ్గర పడిపోయింది ఈ బర్డ్. హ్మ్. సో, ఈ కేవ్‌లో ఎవరున్నారు అంటే, గ్యాంగ్ ఆఫ్ రాబర్స్. రాబర్స్ యొక్క గుంపుని మనం గ్యాంగ్ అనేసి అంటామనమాట. ఓకేనా? అలాంటి ఆ కేవ్‌లో కొంతమంది దొంగలు నివసిస్తూ ఉన్నారు. అక్కడ గాలి యొక్క వీచడంతోటి ఒక బర్డ్ వచ్చేసి అక్కడ పడిపోయింది. మరి ఇంకొక బర్డ్ ఎక్కడ పడింది? ద అదర్ ల్యాండెడ్ ఔట్‌సైడ్ ఏ రిషీస్ ఆశ్రమ్ ఎ లిటిల్ డిస్టెన్స్ అవే. ఇంకొక బర్డ్ వచ్చేసి ఒక ఋషి నివసిస్తున్నాడనమాట. ఇక్కడ చూడండి. ఇంకొక బర్డ్ ఎక్కడ పడిందంటే ఇక్కడ పడింది. సో, ఇక్కడ చూసారా? ఇది ఋషి యొక్క హట్ అనమాట ఇది. హ్మ్. ఇది ఋషి యొక్క హట్. సో, ఇక్కడేమో ఆల్రెడీ దొంగలున్నారిక్కడ. హ్మ్. రాబర్స్ ఉన్నారు. గ్యాంగ్ ఆఫ్ రాబర్స్. ఇక్కడొచ్చేసి ఒక బర్డ్ ఇక్కడ పడితే, హ్మ్. ఇంకొక బర్డ్ వచ్చేసి ఎక్కడ పడింది? ఈ ఋషి ఆశ్రమంకి కొంచెం దూరంలో పడిందనమాట. సో, ఈ విధంగా తన వాళ్ళ మదర్ చనిపోయిన తర్వాత, సో, ఈ 2 బర్డ్స్ కూడా గాలికి కొట్టుకొనొచ్చేసి, సో, ఒకటేమో దొంగలు ఎక్కడైతే నివసిస్తున్నారో ఆ కేవ్ దగ్గర పడిపోయింది. ఇంకొకటేమో ఒక ఋషి నివసిస్తున్నటువంటి ఆ హట్ దగ్గర పడిపోయిందనమాట. ఓకేనా? ఋషి యొక్క ఆశ్రమంకి దగ్గరగా ఇంకొక బర్డ్ అనేది పడిపోయింది. అంటే అక్కడి నుంచి అవి అక్కడే పెరగడం అనేటువంటిది స్టార్ట్ అయిందనమాట. అక్కడే పెరిగి పెద్దయ్యాయి. డేస్ పాస్డ్. సో, అలా రోజులు గడిచిపోయాయి. ద బేబీ బర్డ్స్ బికేమ్ బిగ్ బర్డ్స్. సో, ఆ చిన్న బర్డ్స్ ఇప్పుడు పెద్ద బర్డ్స్‌గా అయిపోయాయి. అంటే దే గ్రూ. అవి పెరిగి పెద్దవయిపోయాయన్నమాట. వన్ డే ద కింగ్ ఆఫ్ ద కంట్రీ కేమ్ టు ద ఫారెస్ట్ టు హంట్. ఒకరోజు ఆ కంట్రీకి, ఆ దేశానికి రాజు అయినటువంటి ఆయన ఆ ఫారెస్ట్‌కి వేటాడేదానికి రావడం జరిగింది. హీ సా ఏ డియర్. ఆయన ఏం చేశాడు? ఒక డియర్‌ని చూసాడు. అండ్ రోడ్ ఆఫ్టర్ ఇట్. రోడ్ ఆఫ్టర్ ఇట్ అంటే తన గుర్రం పైన దాన్ని వెంటాడుతూ వెళ్ళిపోయాడనమాట. అంటే దాన్ని వెంటాడుతూ దాన్ని హంట్ చేయాలి అనేసి ఒక జింకను చూసాడు. డియర్‌ని చూసి, సో, దాని వెనకాలే అలాగా వెళ్ళిపోయాడనమాట. సో, ఆ జింకేమో తనకు దొరకకుండా ఇట్ రాన్ డీప్ ఇంటు ద ఫారెస్ట్ ఫాలోడ్ బై ద కింగ్. సో, ఆ జింకొచ్చేసి చాలా డీప్ ఫారెస్ట్‌లోకి వెళ్ళిపోయింది. ఓకేనా? ఫారెస్ట్‌లోకి చాలా డీప్‌గా వెళ్ళిపోయింది. దాన్ని ఫాలో చేస్తూ దాని వెనకాల ఎవరు వెళ్లారు? కింగ్. కింగ్ ఫాలోడ్ ద డియర్. సూన్ ద కింగ్ లాస్ట్ హిస్ వే. కానీ తర్వాత కింగ్‌కి అర్థమైంది. ఏంటి అంటే తను దారి తప్పోయాడు అనేసి తనకర్థమైంది. అండ్ హీ డిడ్‌న్ట్ నో వేర్ హీ వాస్. తను ఎక్కడున్నాడో కూడా తనకర్థం కావట్లేదు. సో, ఆ జింకను తరుముకుంటూ వచ్చినటువంటి ఆ కింగ్, ఆ జింక దొరకలేదు. తను దారి తప్పోయాడు. సో, వేర్ హీ ఈజ్ అనేది కూడా అతనికి అర్థం కావట్లేదిప్పుడు. హ్మ్. హీ రోడ్ ఆన్ ఫర్ ఎ లాంగ్ టైమ్. అలాగే తన గుర్రం పైన చాలా సేపు ప్రయాణించాడు. టిల్ హీ కేమ్ టు ద అదర్ సైడ్ ఆఫ్ ద ఫారెస్ట్. సో, అప్పుడు ఆ ఫారెస్ట్‌కి అదర్ సైడ్‌కి వెళ్ళాడనమాట. వెరీ టైర్డ్ బై నౌ. ఎలా ఉన్నాడతను? కింగ్ చాలా అలసిపోయి ఉన్నాడు. హీ గాట్ ఆఫ్ హిస్ హార్స్. తన హార్స్‌ని దిగాడనమాట. అండ్ సాట్ డౌన్ అండర్ ఏ ట్రీ దట్ స్టూడ్ నియర్ ద కేవ్.
అంటే ఈయన ఎక్కడి వరకొచ్చాడో తెలుసా? అక్కడ దొంగలున్నారు గదా! గ్యాంగ్ ఆఫ్ రాబర్స్ నివసిస్తున్నారు కదా! ఆ కేవ్ దగ్గరికి వచ్చాడనమాట. ఇప్పుడతను ఒంటరిగా ఉన్నాడు కదా! రాజు కానీ ఒంటరిగా ఉన్నాడు. సో, తన దగ్గరంతా కూడా నగలు, గిగలన్నీ వేసుకొనొచ్చున్నాడనమాట. రాజు గదా! హ్మ్. కాబట్టి మొత్తం బాడీ అంతా కూడా నగలతో నిండిపోయిందనమాట. సో, అలాగా చాలా దూరం ప్రయాణించి తన హార్స్ పైన ఆ కేవ్ గ్యాంగ్ ఆఫ్ రాబర్స్ ఎక్కడైతే నివసిస్తున్నారో, ఇంకా ఒక బర్డ్ అక్కడే పెద్దదయింది కదా! సో, అక్కడికి వచ్చి ఆగాడనమాట. ఆగి తన గుర్రం నుంచి కిందకి దిగి అక్కడ ఒక చెట్టు కింద కూర్చున్నాడు. సడెన్‌లీ హి హర్డ్ ఎ వాయిస్. సడెన్‌గా ఒక వాయిస్ విన్నాడు. అది పెద్దగా అరుస్తూ ఉంది. దట్ వాయిస్ వాస్ క్రయింగ్ ఔట్. క్విక్! హర్రీ అప్! దెర్ ఈస్ సమ్‌వన్ అండర్ ద ట్రీ. కమ్ అండ్ టేక్ హిస్ జ్యువెల్స్ అండ్ హిస్ హార్స్. హర్రీ! ఆర్ ఎల్స్ హి విల్ స్లిప్ అవే అనేసి ఒక వాయిస్ వినిపించింది. అంటే ఏంటి దీని యొక్క అర్థము? క్విక్ హర్రీ అప్! త్వరగా రాండి రండి. సో, ఇక్కడ ట్రీ కింద ఒకతనొచ్చేసున్నాడు. సో, మీరు వచ్చి అతని యొక్క జ్యువెల్స్‌ని, అతని యొక్క నగల్ని, తన హార్స్‌ని తీసేసుకోండి. లేదంటే అతను ఇక్కడి నుంచి పారిపోతాడు. స్లిప్ అవే అంటే పారిపోవడం అనమాట. అతను పారిపోతాడు అనేసి అనిందనమాట అది. ద కింగ్ వాస్ అమేజ్డ్. ఎవర్రా ఈ మాటలనేది అనేసి కింగ్ చాలా చాలా ఆశ్చర్యపోయాడనమాట. అలా ఆశ్చర్యపోయి హీ లుక్డ్ అప్. అతనొచ్చేసి అలా పైకి చూసాడనమాట. ఎప్పుడైతే అలా పైకి చూసాడో అండ్ హీ సా ఏ బిగ్ బ్రౌన్ బర్డ్. అక్కడ ఒక చెట్టు పైన ఓకేనా? ఆన్ ద ట్రీ అక్కడ ఉన్నటువంటి ఆ చెట్టు పైన ఏముంది అంటే, ఒక బిగ్ బ్రౌన్ కలర్‌లో ఉన్నటువంటి బర్డ్ కూర్చొనుంది. అదే పెద్దగా అరుస్తూ ఉంది. ఈ బర్డ్ ఏదో తెలుసా? అప్పుడు మనం లెసన్ మొదట్లో 2 బర్డ్స్ ఉన్నాయి. చిన్న బర్డ్స్ గాలికి కొట్టుకుపోయాయి. ఒక బర్డ్ వచ్చేసి కేవ్ దగ్గర ల్యాండ్ అయిందని చెప్పాం గదా! ఆ బర్డే పెరిగి పెద్దదయింది. ఇప్పుడు అది కూడా ఎలా ఆలోచిస్తుంది అంటే దొంగల్లాగానే ఆలోచిస్తూ, దొంగలకు సహాయం చేస్తూ బతికేస్తుందనమాట. సో, రాజు ఏదైతే చెట్టు కింద కూర్చున్నాడో అండర్ విచ్ హి వాస్ సిట్టింగ్. ఆ ట్రీ పైన ఈ బిగ్ బ్రౌన్ కలర్ బర్డ్ ఉందనమాట. ఆ బర్డ్ అక్కడ చేరి పెద్దగా అరుస్తూ ఉంది. దొంగలకి ఇంటిమేట్ చేస్తుంది. "ఓ గ్యాంగ్ ఆఫ్ రాబర్స్ కమ్ ఔట్ క్విక్ వెరీ హర్రీ బికాజ్ ఏ మ్యాన్ కేమ్ హియర్. హీ హ్యాడ్ సో మెనీ జ్యువెల్స్ అండ్ హీ హాస్ ఎ హార్స్ ఆల్సో. కమ్ అండ్ టేక్ ఓవర్ దెమ్. అదర్‌వైజ్ హీ విల్ లీవ్ హిస్ ప్లేస్" అనేసి పెద్దగా ఆ బర్డ్ అరిచిందనమాట. అది విన్నటువంటి కింగ్‌కి చాలా ఆశ్చర్యమేసింది. ఏందిరా ఈ బర్డ్ ఇంత క్రూయల్‌గా మాట్లాడుతా ఉంది. అసలు బర్డ్స్ అనేటువంటివి ఎంత మంచిగా ఉండాలి. ఇదేమంటే ఇంత క్రూయల్‌గా దొంగలకి హెల్ప్ చేస్తా ఉండేటువంటి ఈ బర్డ్ ఏంటి అనేసి దాన్ని చూసి ఆశ్చర్యపోయాడు. హి ఆల్సో హర్డ్ ఫెయింట్ నాయిసెస్ ఇష్యూయింగ్ ఫ్రమ్ ద కేవ్. అప్పుడే రాజుకి కొన్ని నాయిసెస్ వినిపించాయి. అంటే చిన్నగా వస్తున్నటువంటి నాయిసెస్ వినిపించాయి. ఎక్కడి నుంచి? ఫ్రమ్ ద కేవ్. అంటే ఆ దొంగలకి ఆ బర్డ్ చెప్పినటువంటి విషయం అర్థమయ్యి, వాళ్ళు బయటకొచ్చేదానికి వస్తూ ఉన్నారనమాట. ఆ సౌండ్ వినిపించింది కింగ్‌కి. సో, కింగ్ ఒక్కడే ఉన్నాడు గదా! ఇప్పుడు నేను పెద్ద కింగ్‌ని ఇక్కడ అనేసి ఉంటే ఏమవుతుంది? వాళ్ళొచ్చి తన్ని మరి బంగారం ఇదంతా గూడా తీసుకొనెళ్ళిపోతారు. కాబట్టి కింగ్ ఇక్కడ తెలివిగా ఏం జేశాడు అంటే, హి క్విక్‌లీ గాట్ ఆన్ టు హిస్ హార్స్ అండ్ రోడ్ అవే యాస్ ఫాస్ట్ యాస్ హి కుడ్. సో, వెంటనే కింగ్ తెలివిగా తన గుర్రం ఎక్కి చాలా ఫాస్ట్‌గా అక్కడి నుంచి వెళ్ళిపోయాడనమాట. అక్కడ ఉండి ఫైట్ చేయొచ్చు కదా సార్! ఆయన కింగ్ గదా! అంటే, కింగే బట్ ఎంతమందితో ఫైట్ చేస్తాడు? మనం రియాలిటీగా మాట్లాడుకుంటే, ఒక 20 మంది ఉన్నారనుకోండి ఆ దొంగలు. వాళ్ళందరూ ఒక్కసారొచ్చి కింగ్ పైన పడితే కింగ్ మాత్రం ఏం చేస్తాడండి? హ్మ్. సో, మనకి మూవీస్‌లో అయితే ఒక హీరో వచ్చేసి 100 మందిని కొట్టేస్తాడు. బట్ ఇదేంటిది రియల్ లైఫ్ అనుకుందాం. రియల్ లైఫ్‌లో ఒక మనిషి 100 మందిని కొడతాడా? కష్టం గదా! సో, ఇక్కడ గూడా అదే. లాజిక్‌గా ఆలోచిస్తే కింగ్ చేసిందే కరెక్ట్. కదా! సో, లేదు నేను కింగ్‌ని ఇక్కడే ఉండి మీ అందరిని అంతం చేస్తాను అంటే అతను అంతమైపోతాడు. కాబట్టి అక్కడి నుంచి పారిపోయాడనమాట కింగ్. సో, నాకైతే ఇది చాలా రీజనబుల్‌గా అనిపిస్తూ ఉంది ఇక్కడ. హ్మ్. స్టోరీకి పరంగా. ఎందుకంటే స్టోరీ కూడా నడవాలి గదా! కింగ్ ఇక్కడే ఉండిపోతే స్టోరీ ఎలా నడుస్తుంది? కాబట్టి స్టోరీ ప్రకారము ఇది కరెక్ట్ అనిపించింది నాకు. సో, వెంటనే ఏం చేశాడు కింగు తన గుర్రం ఎక్కి హి మూవ్డ్ వెరీ ఫాస్ట్ యాస్ హి కుడ్.
సో, అక్కడి నుంచి చాలా ఫాస్ట్‌గా మూవ్ అయిపోయాడు. అలాగే చాలా దూరం ప్రయాణించాడనమాట కింగ్. సూన్ హీ కేమ్ టు ఎ క్లియరింగ్ విచ్ లుక్డ్ లైక్ ఎన్ ఆశ్రమ్. సో, తర్వాత ఒక ఆశ్రమం దగ్గరికి చేరుకున్నాడనమాట. ఇట్ వాస్ ద రిషీస్ ఆశ్రమ్. సో, ఇది ఏ ప్లేసు అంటే, సో, ఈ 2 బర్డ్స్‌లో ఒకటి కేవ్ దగ్గర పడితే, మరొకటి ఇంకెక్కడ పడిందని చెప్పుకున్నాం మనము? ఋషి యొక్క ఆశ్రమం దగ్గర పడింది అని చెప్పుకున్నాం గదా! ఆ ఆశ్రమం దగ్గరికి రాజు చేరుకున్నాడనమాట. ద కింగ్ టైడ్ హిస్ హార్స్ టు ఏ ట్రీ అండ్ సాట్ డౌన్ ఇన్ ఇట్స్ షేడ్. సో, వెంటనే కింగ్ ఏంటి అంటే తన గుర్రం దిగి దాన్ని అక్కడున్నటువంటి చెట్టుకి కట్టేసి హీ టైడ్ హిస్ హార్స్ టు ద ట్రీ అండ్ హీ సాట్ అండర్ ద షేడ్. ఆ చెట్టు కింద నీడగా ఉంటే అక్కడ కూర్చున్నాడనమాట. సడెన్‌లీ హీ హర్డ్ ఏ జెంటిల్ వాయిస్. ఇక్కడ మళ్ళీ ఒక వాయిస్ వినిపిస్తుంది. బట్ ఇట్ ఈస్ ఎ జెంటిల్ వాయిస్. నాట్ ఏ క్రూయల్ వాయిస్. ఒక జెంటిల్ వాయిస్ తనకి ఈ విధంగా చెప్తుంది. దట్ ఈస్ అనౌన్సింగ్ టు హిమ్. వెల్కమ్ టు ద ఆశ్రమ్ సర్. ఏమంటుంది ఆ వాయిస్? వెల్కమ్ టు ద ఆశ్రమ్ సర్. ప్లీజ్ గో ఇన్సైడ్ అండ్ టేక్ రెస్ట్. ద రిషి విల్ బి బ్యాక్ సూన్. దెర్ ఈస్ సమ్ కోల్డ్ వాటర్ ఇన్ ద పాట్. ప్లీజ్ మేక్ యువర్ సెల్ఫ్ కంఫర్టబుల్. సో, ఆ బర్డ్ ఏమని చెప్తుంది అంటే, ఒక జెంటిల్ వాయిస్‌తో ఉన్నటువంటి ఆ సౌండ్ ఈయనకి వినిపించిందనమాట వాయిస్. సో, ఆ వాయిస్ వచ్చేసి ఏమని చెప్తుంది ఇతనికి అంటే, వెల్కమ్ టు ద ఆశ్రమ్ సర్. సో, మీకు ఆశ్రమానికి వెల్కమ్. మీరు లోపలికి వెళ్ళండి పర్లేదు. లోపలికి వెళ్లి రెస్ట్ తీసుకోండి. రిషి బయటికి వెళ్ళున్నారు. ఆయన కూడా హీ విల్ కమ్ బ్యాక్ సూన్. అండ్ దెర్ ఈజ్ కోల్డ్ వాటర్. సమ్ కోల్డ్ వాటర్ ఉంది అక్కడ పాట్‌లో. అవి తాగి మీరు, మీరు రెస్ట్ తీసుకోండి. కంఫర్టబుల్‌గా లోపల ఉండండి. రిషి వస్తారు అనేసి ఒక వాయిస్ తనకి వినిపించిందనమాట. ఎవరికి? కింగ్‌కి. ఎక్కడి నుంచి వస్తుందిరా ఈ వాయిసు? ఫ్రమ్ వేర్ ఇట్ ఈస్ కమింగ్ అనేసి మళ్ళీ ఒక్కసారి ఆ చెట్టు పైకి చూసాడు. ద కింగ్ లుక్డ్ అప్ అండ్ సా ఏ బిగ్ బ్రౌన్ బర్డ్ ఇన్ ద ట్రీ. తల ఎత్తి పైకి చూస్తే తను కూర్చున్నటువంటి చెట్టు పైన ఒక బర్డ్ ఉంది. అది బిగ్ బ్రౌన్ బర్డ్. అది ఎలా ఉంది అంటే ఇంతకుముందు దొంగల దగ్గర ఏదైతే బర్డ్‌ని చూసాడో ఇది కూడా అలాగే ఉంది. సేమ్ అలాగే ఉందనమాట. అది చూసి ఆశ్చర్యపోయాడు కింగ్. హీ వాస్ అమేజ్డ్. సో, ఇక్కడ హీ అంటే ఎవరు? కింగ్ అనమాట. కింగ్‌కి చాలా ఆశ్చర్యమేసింది. ఏంట్రా ఇది? అక్కడొక బర్డ్ చూసాను. అదే బర్డ్ మళ్ళీ ఇక్కడ ఉందేంటి? అనేసి అనుకున్నాడు. దిస్ వన్ లుక్స్ లైక్ ద అదర్ బర్డ్ ఔట్‌సైడ్ ద కేవ్. ఈ బర్డ్ ఎలా ఉంది అంటే, కేవ్ దగ్గర ఏదైతే బర్డ్‌ని చూసాడో, ఈ బర్డ్ కూడా సేమ్ అలాగే ఉందే అనేసి అనుకున్నాడు. హీ సెడ్ టు హిమ్‌సెల్ఫ్ లౌడ్‌లీ. ఇది తను పెద్దగా అనేసాడనమాట. తనతో తను అనుకుంటున్నా దీన్ని పెద్దగా అనేసాడు. ఏమని? ఏంటి ఈ బర్డ్? ఆ కేవ్ దగ్గర చూసిన బర్డ్ లాగే ఉందే అనేసి హీ సెడ్ ఇట్ లౌడ్‌లీ ఔట్‌వర్డ్స్. సో, అది విన్నటువంటి ఆ బర్డ్ వచ్చేసి ఇలా చెప్పింది. "యెస్ సర్, యూ ఆర్ రైట్" ఆన్సర్డ్ ద బర్డ్. "హీ ఈజ్ మై బ్రదర్, బట్ హీ హాస్ మేడ్ ఫ్రెండ్స్ విత్ రాబర్స్. హీ నౌ టాక్స్ యాస్ దే డూ. హీ డస్ నాట్ టాక్ టు మీ ఎనీ మోర్" అనేసి చెప్పిందనమాట. సో, ఎప్పుడైతే ఆ రాజు బయటికిలా అన్నాడో, "ఏంటి ఈ బర్డ్? నేను ఇంతకుముందు కేవ్ దగ్గర చూసిన బర్డ్ లాగే ఉంది" అనేసి ఎప్పుడైతే రాజు అన్నాడో, అది విన్నటువంటి ఆ బర్డ్ ఏదైతే ఆశ్రమం దగ్గర పెరుగుతుందో, ఈ మంచి బర్డ్ వచ్చేసి ఏమని చెప్తుందంటే, "యూ ఆర్ రైట్ సర్. యెస్, మీరు చూసింది కరెక్టే. సో, ఎవరినైతే మీరు కేవ్ దగ్గర చూసారో హి ఈజ్ మై బ్రదర్. సో, మేమిద్దరం కూడా ఒక తల్లికి సంబంధించినటువంటి బర్డ్స్‌మే. సో, బట్ హీ హాస్ మేడ్ ఫ్రెండ్స్ విత్ రాబర్స్. తనొచ్చేసి రాబర్స్‌తో ఫ్రెండ్‌షిప్ చేస్తూ, సో, వాళ్ళలాగే మాట్లాడుతూ, వాళ్ళకి హెల్ప్ చేస్తూ, తను కూడా ఒక దొంగలాగే బతికేస్తున్నాడు. సో, మోరోవర్ హి ఈజ్ నాట్ టాకింగ్ టు మీ నౌఎడేస్. సో, ఇప్పుడసలు తను నాతో మాట్లాడడం కూడా లేదు. సో, తనకి నేనేదైనా మంచి జెప్తాను కాబట్టి నాతో మాట్లాడడం గూడా లేదు తను" అనేసి చెప్పిందనమాట. ఈ మంచి బర్డ్ ఏదైతే రిషి దగ్గర పెరుగుతుందో. జస్ట్ దెన్ ద రిషి ఎంటర్డ్ ద ఆశ్రమ్. సో, అంతలోకే ఎవరొచ్చారు? రిషి బయటికెళ్ళున్నాడు కదా! ఆయనొచ్చాడు. రిషి అంటే ఎవరు? ఒక సెయింట్ అనమాట. అంటే ఒక మంచి అడవిలో ఉండి ధ్యానం జేసుకుంటూ ఒక ప్రశాంతమైనటువంటి లైఫ్‌ని గడిపేటువంటి వ్యక్తి. ఓకేనా? చూడండి ఇక్కడున్నాడు గదా! ఈయన ఋషి. చూసారా? ఈయన ఋషి అనమాట.
ఓకే. సో, ఇక్కడ బర్డ్ ఉంది చూడండి. హ్మ్. ఇక్కడ ఒక బర్డ్ ఉంది చూసారా? దిస్ ఈస్ ద బర్డ్. అండ్ హీ ఈస్ ద కింగ్. ఈయన కింగ్ అనమాట. ఓకే. రైట్. ఓకే. సో, అప్పుడు రిషి వచ్చిన తర్వాత ఆయన కింగ్‌తో ఇలా మాట్లాడుతున్నాడు. "వెల్కమ్ సర్" హీ సెడ్ టు ద కింగ్. "ప్లీజ్ కమ్ ఇన్‌సైడ్ అండ్ మేక్ యువర్‌సెల్ఫ్ ఎట్ హోమ్. యూ లుక్ టైర్డ్. రెస్ట్ ఫర్ ఎ వైల్. దెన్ యూ కెన్ షేర్ మై ఫుడ్." సో, రిషి వచ్చి రాజుగారితో ఇలా అన్నాడు. "వెల్కమ్ సర్. ప్లీజ్ కమ్ ఇన్‌సైడ్ అండ్ మేక్ యువర్ సెల్ఫ్ ఎట్ హోమ్." ఏంటి సార్ మేక్ యువర్ సెల్ఫ్ ఎట్ హోమ్ అంటే, ఇది మీ ఇల్లులాగే భావించండి. ఇది మీ సొంత ఇల్లులాగా భావించండి. మమ్మల్ని మీ ఫ్యామిలీ మెంబర్స్‌లాగా భావించండి. మీకు నచ్చినట్లుగా ఉండండి. రెస్ట్ తీసుకోండి. బాగా అలసిపోయున్నారు మీరు. ప్లీజ్ కమ్ ఇన్‌సైడ్. సో, తర్వాత మీరు రెస్ట్ తీసుకున్న తర్వాత నా దగ్గర కొంత ఫుడ్ కూడా ఉంది. ఐ విల్ షేర్ దట్ టు యూ. ఆ ఫుడ్ కూడా మనం షేర్ చేసుకుందాము అని జెప్పేసి దట్ ఋషి హ్యాడ్ టాక్డ్ టు ద కింగ్ అనమాట. ద కింగ్ టోల్డ్ ద రిషి ద స్టోరీ ఆఫ్ ద 2 బర్డ్స్ అండ్ హౌ ఈచ్ బర్డ్ హ్యాడ్ బిహేవ్డ్ సో డిఫరెంట్‌లీ దో దే లుక్డ్ సో అలైక్. సో, అప్పుడు ఆ రాజు ఇలా జెప్పాడనమాట. "రిషి గారు నేను 2 బర్డ్స్‌ని చూసాను. ఆ 2 బర్డ్స్ కూడా డిఫరెంట్ ప్లేసెస్‌లో ఉన్నాయి. వన్ ఐ సా ఎట్ ద కేవ్. వన్ అనదర్ బర్డ్ ఐ సా ఎట్ యువర్ ఆశ్రమ్. బోత్ లుక్ లైక్ సేమ్." 2 ఎలా ఉన్నాయంటే చూసేదానికి ఒకటిగానే ఉన్నాయి. బట్ దేర్ బిహేవియర్ ఈస్ కంప్లీట్‌లీ డిఫరెంట్. ద ఫారెస్ట్ ఈస్ ఫుల్ ఆఫ్ సర్ప్రైజెస్ హి సెడ్. సో, ఎవరు జెప్పారు ఈ మాట? ద ఫారెస్ట్ ఈస్ ఫుల్ ఆఫ్ సర్ప్రైజెస్ అని ఎవరు జెప్పారు? ద కింగ్. కింగ్ చెప్పాడు. గుర్తుంచుకోవాలి ఇట్లాంటివి మనం. ద ఫారెస్ట్ ఈస్ ఫుల్ ఆఫ్ సర్ప్రైజెస్ అని చెప్పిందెవరు? కింగ్. నిజంగా నేను ఈ 2 బర్డ్స్‌ని చూసి చాలా చాలా ఆశ్చర్యపోయాను అనేసి చెప్పాడు కింగ్. అప్పుడు ద హోలీ మ్యాన్. ఎవరు ఈ హోలీ మ్యాన్? నథింగ్ బట్ రిషి అనమాట. సో, రిషినే మనం ఇక్కడ హోలీ మ్యాన్ అనేసి అంటున్నాం మళ్ళీ. ద హోలీ మ్యాన్ స్మైల్డ్ అండ్ సెడ్. సో, రిషి అప్పుడు నవ్వి ఒక చిన్న నవ్వు నవ్వి ఇలా చెప్తున్నాడనమాట. ఏమని అంటే, ఆఫ్టర్ ఆల్ వన్ ఈజ్ నోన్ బై ద కంపెనీ వన్ కీప్స్. సో, దీన్ని బట్టి మనకొకటి అర్థమవుతుంది కదా రాజుగారు. వన్ ఈజ్ నౌన్ బై ద కంపెనీ వన్ కీప్స్. అంటే మనం ఎవరితో అయితే స్నేహం చేస్తామో, ఎవరితో అయితే మనం కలిసుంటామో, ఆ బుద్ధులే మనకొస్తాయి. దట్ బర్డ్ హ్యాస్ ఆల్వేస్ హర్డ్ ద టాక్ ఆఫ్ రాబర్స్. ఆ కేవ్ దగ్గర ఉన్నటువంటి బర్డ్ ఎప్పుడు ఎవరి మాటలు వినేది అంటే, అక్కడున్నటువంటి రాబర్స్ యొక్క మాటలు వింటూ పెరిగిందది. కాబట్టి ఆ బర్డొచ్చేసి రాబర్స్ లాగే మాట్లాడుతుంది. వాళ్ళ క్వాలిటీసే దానికొచ్చేసాయి. అండ్ హీ ఇమిటేట్స్ దెమ్ అండ్ టాక్స్ అబౌట్ ద రాబింగ్ పీపుల్. అక్కడ కేవ్ దగ్గర పెరిగినటువంటి ఆ బర్డ్ ఇమిటేట్ చేయడం స్టార్ట్ చేసింది రాబర్స్‌ని. వాళ్ళలాగా మాట్లాడడం స్టార్ట్ చేసింది. చివరికి వాళ్ళ బుద్ధులు, వాళ్ళ క్వాలిటీస్ అన్నీ కూడా దానికొచ్చేసి అది కూడా ఒక రాబింగ్ పర్సనాలిటీగా మారిపోయింది అనేసి చెప్పాడు. దిస్ వన్ హాస్ రిపీటెడ్ వాట్ హీ హాస్ ఆల్వేస్ హర్డ్. అంటే ఏదైతే అది వింటూ పెరిగిందో దాన్ని రిపీట్ చేయడం స్టార్ట్ చేసింది. కదా! అంటే దొంగలు ఎప్పుడు కూడా ఎవరన్నా ఆ దారిన పోతూ ఉంటే ఏమని జెప్తారు? సో, ఎవరో వచ్చారు. వీళ్ళని మనం దొంగతనం జేసేద్దాము. పదండి, పదండి అనేసి వినడము అది వింటూ పెరిగింది కాబట్టి ఆ వర్డ్స్‌ని అది రిపీట్ చేస్తూ ఇప్పుడు అదే నేర్చుకొని అదే మాట్లాడుతూ ఉంది. మరి ఈ ఆశ్రమం దగ్గర పెరిగినటువంటి ఈ బర్డ్ ఏం చేస్తూ ఉంది? ఇది కూడా ఈ ఆశ్రమం దగ్గర ఈ ఋషి ఏం చేసేవాడు ఎవరన్నా వస్తే, సో, వాళ్ళని మర్యాదగా వెల్కమ్ సర్, గో ఇన్‌సైడ్ ద ఆశ్రమ్ అండ్ ప్లీజ్ టేక్ రెస్ట్. వి విల్ షేర్ ద ఫుడ్. ఇట్లాంటి మాటలంతా మాట్లాడుతూ పెరిగింది కాబట్టి, ఈ ఆశ్రమం దగ్గర ఉండేటువంటి బర్డ్ దాన్ని ఇమిటేట్ చేస్తూ పెరిగిందనమాట. సో, హీ వెల్కమ్స్ పీపుల్ టు ద ఆశ్రమ్. నౌ కమ్స్ ఇన్‌సైడ్ అండ్ రెస్ట్. ఐ విల్ టెల్ యూ మోర్ అబౌట్ దిస్ ప్లేస్ అండ్ దీస్ బర్డ్స్. సో, ఇక్కడున్నటువంటి బర్డ్ ఈ ఆశ్రమంలో పెరిగింది గాబట్టి, సో, ఇక్కడ ఇదేం జేసింది అంటే, ఇక్కడ విన్న మాటలనే ఇది మీకు చెప్పింది. సో, మీరు వచ్చి ఫస్ట్ రెస్ట్ తీసుకోండి రాజుగారు. నేను మీకు ఇంకా చాలా విషయాలు జెప్తాను ఈ ప్లేస్ గురించి, ఇంకా ఈ బర్డ్స్ గురించి కూడా. సో, ముందైతే మీరు చాలా అలసిపోయి ఉన్నారు. ప్లీజ్ కమ్ ఇన్‌సైడ్ ద ఆశ్రమ్ అండ్ ప్లీజ్ టేక్ రెస్ట్. Then I will share some food. So let's enjoy the delicious food here.
అనేసి చెప్పాడనమాట రిషి. అంటే ఇక్కడ దీనితోటే మనకేమవుతుంది అంటే, మన స్టోరీ అనేటువంటిది కంప్లీట్ అవుతుంది. సో, మీకిప్పుడు అర్థమైందా? ఈ స్టోరీలో ఉండేటువంటి మెయిన్ మోరల్ ఏంటి అంటే, మనం ఎవరి కంపెనీలో ఉంటామో, మన లాంగ్వేజ్ కానీ, మన ఇది కానీ చిన్నప్పటి నుంచి దాంతోటే ఇన్‌స్పైర్ కావడం అనేది జరుగుతుందనమాట. కాబట్టే మన ఫ్రెండ్స్ కానీ, మనం కానీ ఎప్పుడు కూడా మంచిగా ఉండే వాళ్ళతో స్నేహం చేయాలి. మంచి ప్లేసెస్‌లో ఉండాలి. మంచి నడవడికనేది ఫాలో కావాలి. ఇది చెడ్డది అని మనకు అర్థమవుతున్నప్పుడు వి షుడ్ నాట్ డూ దట్. వి షుడ్ నాట్ ఇమిటేట్ దట్. ఎస్పెషల్లీ చిన్న పిల్లలుగా ఉన్నటువంటి మీరు జనరల్‌గా నెగెటివ్ సైడ్ ఎక్కువగా అట్రాక్ట్ అవుతూ ఉంటారు. అంటే ఈ కార్టూన్‌లో గావచ్చు, మూవీస్‌లో గావచ్చు, ఇంకా చాలా చాలా మీ ఫ్రెండ్స్ కావచ్చు. వీళ్ళంతా కూడా ఏంటంటే మీకు ఏదో అట్రాక్షన్ లాగా అనిపిస్తుందనమాట. అంటే కొన్ని నెగెటివ్ థాట్స్, నెగెటివ్ సైడ్స్ ఇట్లాంటివి ఫాలో కాకూడదు. మంచితనంగా ఉండాలి. మంచిని ఫాలో కావాలి అని చెప్పేదే మనకిది. ఇప్పుడు చూసారు కదా! 2 బర్డ్స్ ఉన్నాయి. సో, 1 బర్డ్ వచ్చేసి ఎలా మారిపోయింది ఫైనల్‌గా? సో, ఇట్ ఈస్ లివింగ్ అలాంగ్ విత్ ద కేవ్ పీపుల్. వాళ్ళు చెప్పిందంతా విని, విని, విని వాళ్ళలాగా మారిపోయింది. వాళ్ళలాంటి బుద్ధులే వచ్చేసాయి. ఎవరన్నా కనిపిస్తే రాండి, రాండి తొందరగా రాండి దోచేసుకోండి అనేసి అంటుందది. మరి ఇక్కడేంటి ఈ బర్డ్ వచ్చేసి రిషి దగ్గర పెరిగినటువంటి బర్డ్ వచ్చేసి చాలా పొలైట్‌గా ఇట్ ఈస్ వెల్కమింగ్ ద గెస్ట్స్ అండ్ ఇట్ ఈస్ ఆస్కింగ్ దెమ్ టు టేక్ రెస్ట్ ఇన్‌సైడ్ ద ఆశ్రమ్ అండ్ ఇట్ ఈస్ ఆఫరింగ్ సమ్ వాటర్ ఆల్సో ఫర్ దెమ్ విచ్ ఈస్ ఇన్ ద పాట్. సో, ఇంకా రిషి గూడా వస్తాడు. ప్లీజ్ వెయిట్ దేర్ అండ్ ఫీల్ లైక్ యువర్ హోమ్ అనేసి ఇట్లాగ చెప్తూ ఉందనమాట ఈ బర్డ్. అంటే మనం మంచి వాళ్ళతోటే స్నేహం చేస్తూ ఉంటే, మనకు కూడా మంచి అలవాట్లనేటువంటివి వస్తూ ఉంటాయి. అదే చెడ్డ వాళ్ళతో స్నేహం చేస్తే, చెడ్డ అలవాట్లనేవి వస్తాయి. కాబట్టి మంచి చూడండి, మంచిని వినండి, మంచిని ఫాలో కండి, మంచి ఫ్రెండ్స్‌ని కలిగుండండి. మీ పేరెంట్స్ చెప్పేటువంటి మంచి మాటల్ని అర్థం చేసుకొని, వాటిల్ని ఫాలో కండి. ఓకేనా? రైట్. సో, దిస్ ఈజ్ అబౌట్ అవర్ స్టోరీ. ఓకేనా? ఏంటి మన స్టోరీ? వాట్ ఈస్ అవర్ స్టోరీ చెప్పండి? ద ఏ టేల్ ఆఫ్ 2 బర్డ్స్. ఏ టేల్ ఆఫ్ 2 బర్డ్స్ అనేటువంటి స్టోరీని మనం ఇప్పుడు కంప్లీట్ చేసుకున్నాము. మీకందరికీ కూడా చక్కగా అర్థమైందనేసి అనుకుంటున్నాను. థాంక్ యూ వెరీ మచ్. దీనికి సంబంధించిన క్వెషన్ అండ్ ఆన్సర్స్‌ని మనం నెక్స్ట్ వీడియోలో చూద్దాం. ఓకే. థాంక్ యూ వెరీ మచ్.